8월 5일 월요일 모닥불교회 온라인 아침 기도회 책 아침마다 새로운 이에 오신 여러분을 환영합니다. 오늘 월요일 아침 하나님께서 우리에게 주신 말씀은 마태복음 6장 5절 6절 말씀입니다. 제가 읽겠습니다. 너희는 기도할 때 위선자들처럼 하지 말라. 그들은 사람들에게 보이려고 회당이나 길 모퉁이에서 서서 기도하기를 좋아한다. 내가 진실로 너희에게 말한다. 그들은 이미 자기 상을 다 받았다. 너는 기도할 때 방에 들어가 문을 닫고 은밀하게 계시는 내 아버지께 기도하여라. 그러면 은밀하게 계셔서 보시는 내 아버지께서 내게 갚아주실 것이다. 아멘. 하나님의 말씀입니다. 오늘 우리는 하나님께 주목한다라는 제목으로 함께 묵상글과 말씀을 나누겠습니다. 기도 생활이 잘하려면 시간이 걸립니다. 일부러 시간을 떼어 훈련해야 합니다. 허둥지둥 되는 일이 아닙니다. 바쁘면서 동시에 기도할 수 없음을 나는 압니다. 열심히 살면서 기도할 수는 있지만 바쁘면서 기도할 수는 없습니다. 마음이 쫓기거나 산만하거나 분산되어서는 안 됩니다. 기도하려면 사람들의 말보다 하나님께, 내 요란한 자아보다 하나님께 더 주목해야 합니다. 그렇게 하려면 일상의 소음에서 일부러 의지적으로 물러나야 합니다. 만족할 줄 모르는 자아에 초연해지는 훈련이 필요한 것입니다. 오늘 우리는 예수님께서 우리에게 기도를 가르치시고 또 묵상글을 통해서 우리가 어떠한 마음과 자세로 기도해야 하는지 아침에 짧게 나누었습니다. 여러분은 하루 중 어떤 시간을 떼어서 하나님께 기도하고 계십니까? 아침에 일어나서 첫 시간을 혹은 잠에 들기 전 마지막 시간을 혹은 여러분의 일상에서 바쁜 와중에 운전하면서 순간순간 하나님께 기도하십니까? 그 모든 기도의 순간이 너무나도 소중하고 짧은 시간일지라도 우리의 영혼과 우리의 마음과 생각을 완전히 새롭게 하고 하나님께 온전히 주목시키는 시간이 될 것입니다. 무엇보다 오늘 저자는 우리가 기도할 때에 우리 내면의 분주함과 시끄러움을 온전히 내려놓아야 한다고 우리에게 말하고 있습니다. 기도할 때 우리가 원하는 그 마음이 너무나도 커서 하나님의 음성을 듣고 하나님의 뜻을 구하기보다 그저 내 마음에 있는 것들만 쏟아내기 바쁘다면 그 기도는 조금 아쉽게 끝날 수도 있습니다. 또한 기도는 훈련입니다. 우리의 시간을 들여서 우리의 마음을 들여서 바쁘지만 그래도 가장 중요한 것이 기도라는 것을 아는 사람들은 바쁜 와중에도 시간을 떼어서 온전히 하나님께 드립니다. 여러분, 앞으로 마주할 이번 한 주는 어떠한 일정으로 여러분의 캘린더가 채워져 있습니까? 누구를 만나시고 어떠한 일정들이 예정되어져 있습니까? 회사에서, 가정에서 바쁜 한 주를 보내게 되실 것입니까? 혹은 조금 여유로운 한 주를 보내게 되십니까? 우리의 바쁨과 스케줄에 관계없이 하나님께 기도하는 시간을 떼어내 보십시오. 조용하게 우리의 내면과 환경을 만들어 두시고 우리의 요란한 자아를 내려놓고 하나님께 온전히 주목하여 그분의 얼굴을 구하고 함께 기도해 보십시오. 그때 하나님께서 우리에게 말씀하시고 우리의 삶의 방향과 또 우리가 원하는 것과 우리가 필요한 것과 또 우리가 해야 할 일들을 조금씩 보이실 것입니다. 하나님께 마음과 생각을 주목하며 기도할 때 놀라운 변화와 새롭게 하시는 하나님의 은혜를 경험하는 저와 여러분 되기를 간절히 축복하고 기도하는 아침입니다. 오늘도 모닥불 기도의 짧은 묵상의 시간에 참여해 주셔서 감사드립니다. 어, 잠시 기도하시고 오늘 모임을 묵상을 마치겠습니다. 함께 기도하실까요?